那，自家世間裡頭歇到啊，一定自家會有煩惱，也會有生下時有愁，有憂。那，𠊎有个經節在這个1哥林多2第9節樣講自家知，寫在聖經佢講，係麼个若个目珠毋識看到，若个耳空毋識聽到，若个心中裡毋識摎到个，上帝準備正分自家惜佢儕。麼个意思呢？係講自家心中肚裡有愛上帝，相信上帝在耶穌基督名，上帝个同在，係講有迫切、有痛苦、有煩惱，你來到佢面前謙卑禱告，求佢佮你同在，若耳空裡毋識聽到个，心中肚裡毋識摎到个，思想裡底毋識想到个，佢能夠祝福你，意思佢能夠佮你同在，帶自家去得勝，帶自家去勝利，帶自家，自家就無路行个，佢能夠開路分自家，因為到佢个聰明智慧，能夠分自家心中思想裡底想到好个路來行，這樣人自家有謙卑个心，來到上帝个面前，佢能夠帶自家勝利。阿們。